নেকি তো নাইউ, নেকির দরওয়াজা বন্ধ, গুনার ইখান খুলা, এরপরেও আল্লারে ডরাই না। সাহাবা অকলর বদির দরওয়াজা বন্ধ, নেকির অখান খুলা, এর বাদে ডরাইতা। হজরত আবু বক্কর বাগানো যাইতা, বাগানো গিয়া পাক্কি দেখতা, দেখিয়া কইতা, "يا ليتني أن أكون طيرا।" আয় রে আফসোস, আয় আল্লাহ, আমারে মানুষ না বানাইয়া যুদিন পাক্কি বানাইলিতা, তে তো আমি উড়াল দেওয়াত থাকলাম অনে। কুনু শিকারিয়ে ধরিয়া শিকার করিয়া আমারে খাইলাইলো অনে, আমার হিসাব আর কিতাব দেওয়া লাগলো না অনে। ঘাস লইতা, লইয়া কইতা, "আয় আল্লাহ, আমারে মানু না বানাইয়া, আমারে যুদিন أن أكون حشيشا, ঘাস যুদিন অই দিতাম, তে তো জানোয়ারে খাইয়া আমারে শেষ করিলাইলা অনে।" গাছর ডাল লইতা, লইয়া কইতা, "يا رب أن أكون غصن الشجر।" ও মওলা, আমি যুদিন অউ গাছর ডাল অই যাইতাম, তে তো আমারে যেছায় কাটিয়া নিলা অনে বাড়িত, আর নেওয়ার পরে আমারে জ্বালাইয়া ছালি বানাই দিলা, ছাই বানাই দিলা অনে, আর কুনু অসুবিধা পাইলো না, আমার আর আখেরাতো কুনু হিসাব উসাব লাগলো না। তারার জীবন আছলো অলা, তারা আল্লারে ডরাইছইন, দুনিয়াত জন্নতর খুশবু তারা পাইয়া গেছইন। তে আমার ভাই অকল, আমি মাতো আছলাম, নেকি করিয়া ডরাইতাম, নেকি আল্লায় কবুল করলা নি না। নেকি করিয়া ডরাইতাম যে আমার ভিতরে অহংকারী আই গেল না কিতা। নেকি করিয়া যুদি নিডর থাকি, আমি তো নেকি করিয়ার, আমি তো রোজা রাখিয়ার, আমি তো দিনদার, আমি তো মুত্তাকি। হাদিস শরীফর মধ্যে এক বন্দায় সারা জীবন নেকির কাম করছে, সারা জীবন, মরবার আগে আবার কলিমা নসিব অইছে না, কাফির অইয়া মরবো হে। আর আরেক মানুষ দেখার মাঝে কর্ম ইতা সব উল্টা কর্ম, বদির কর্ম, আর দুনিয়ার থাকি যাইবার আগে কলিমা পড়িয়া যায় আর মুসলমান অইয়া মরে, জন্নত তার ঠিকানা বনে। নবীজি অতা লাগিন ফরমাইছইন, "العبرة بالخواتيم।" সব জিনিসর দারমাদার অইলো লাস্ট। লাস্টে যুদি কলিমা নসিব অয় না, তে এই সারা জীবনর এবাদত বরবাদ। এই লাস্টে কলিমা নসিব কিলা অইতো? এই কলিমা নসিব অওয়ার কিছু তরিকা, পন্থা নবীজিয়ে বাতলাইছইন। 1 নম্বর অইলো চকুর হেফাজত করতাম, চকুর হেফাজত। কেনে চউখ যত পাক অইবো, পবিত্র অইবো, দিল অত পাক পবিত্র থাকবো। কয়েকটা জিনিসর কানেকশন দিলর লগে, ইয়ানি শব্দ বদলিয়া কই, দিলর দরওয়াজা ইয়া দিলর খিড়কি কই। আল্লার ঘর যেখান আছে বায়তুল্লাহ, ইখান থাকিন 1000 গুণা উত্তম আল্লার কাছে অইলো এক মুমিনর দিল।